నమస్కారం. నేను మాచర్ల మహేష్, చొప్పదండి ప్రైవేట్ టీచర్ల యూనియన్ ప్రెసిడెంట్ని మాట్లాడుతున్నాను. లాక్డౌన్ కరోనా ఎఫెక్ట్ కారణంగా గత 3 నెలల నుండి మాకు జీతాలు లేక మేము మరియు మా కుటుంబ సభ్యుల పోషణ చాలా భారంగా మారింది. మరి ఈ 3 నెలల నుండి మేము ఇన్ని తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నా కూడా మా యాజమాన్యాలు ఇంతవరకు ఎటువంటి స్పందన అనేది లేకుండా నిమ్మకు నీరెత్తినట్టుగా వాళ్ళు వ్యవహరించడం జరుగుతుంది. దీనికి గాను గౌరవ ఎమ్మెల్యే గారికి మరియు ప్రైవేట్ స్కూల్ యాజమాన్యాల ప్రెసిడెంట్ శ్రీ జగన్మోహన్ గారికి కూడా మేము వినతి పత్రం ఇవ్వడం జరిగింది. అలా ఇచ్చినా కూడా వాళ్ళ నుండి మాకు ఇంతవరకు ఎటువంటి స్పందన లేదు. మరి ఇప్పటికీ ఇంకా ఎప్పుడు కూడా స్కూలు ప్రారంభమవుతుందో తెలియదు. మాకు జీతాల గురించి ఇంకా స్పష్టమైన హామీ అనేది మాకు యాజమాన్యాల నుండి లేదు. వాళ్ళు మమ్మల్ని పట్టించుకోకుండా ఎడారిలో పడేసిన వాళ్ళలాగా వ్యవహరిస్తున్నారు. మరి ఇప్పటికైనా ప్రైవేట్ యాజమాన్యాలు స్పందించి మా జీతాల గురించి ఏదో ఒక నిర్ణయం చెప్పవలసిందిగా మీ అందరికీ కూడా ఈ సభాముఖంగా తెలియజేస్తున్నాను. థ్యాంక్ యూ.